ట్రంప్ ఇండియాకు వచ్చినప్పుడు సిఏఏ రిలేటెడ్ ఇష్యూస్ ఢిల్లీలో అంత తీవ్రంగా జరగడం అనేది అది నిజంగా హర్షించదగిన విషయం కాదు. సో దాని గురించి మీరు ఏమంటారు? ఫస్ట్ అండి, సిఏఏ బిల్ను పెట్టినప్పుడు ఆ బిల్ పాస్ అయ్యేది, అంతకంటే ముందు 370 ఆర్టికల్ కూడా బిల్ పాస్ అయ్యేది. 370 బిల్ పాస్ అయినప్పుడు సెంట్రల్ గవర్నమెంటు ప్రతి ఒక్క రాష్ట్రంలో అందరినీ కన్వీన్ చేసి వాళ్ళ యొక్క ఒపీనియన్ తీసుకొని వాళ్ళ సపోర్ట్తో కూడా ఆ బిల్ పాస్ అయ్యేది. ఆ రకంగానే సిఏఏ దాన్ని కూడా అది మంచిదే, కాకపోయింది ఏంటంటే ప్రజలందరినీ కన్వీన్ చేస్తే బాగుండేది, ఎందుకంటే అది ఒక కన్ఫ్యూజన్ అవుతుంది, అది దానివల్ల కొన్ని వర్గాలకు నష్టం జరుగుతుందనే ఒక పరిస్థితిని క్రియేట్ చేసినారు కొన్ని రాజకీయ పార్టీలు. ఎందుకంటే మన ప్రజలు ఏంటంటే వాళ్ళు చాలామంది ఎడ్యుకేటెడ్ అయి ఉండరు, ఈ రాజకీయ నాయకులు చెప్పే విషయాలను నమ్మి ఆ రకంగా వాళ్ళు ప్రవర్తించడం అది చాలా బాధాకరమైన విషయము. ఇంకొకటి ఏంటంటే, ఏదేమైనా ఒక ట్రంప్ ఇండియా వచ్చినప్పుడు అట్లా ఢిల్లీలో ప్రొటెక్ట్ చేయడం అనేది అది చాలా అది మంచిది కాదు మన కంట్రీకి. మన కంట్రీ ఇప్పుడు డెవలపింగ్ కంట్రీ కాదు, డెవలప్ అయిన కంట్రీ. అది ఏంటంటే అది ఒక బ్యాడ్ మెసేజ్ వెళ్తుంది మొత్తం ప్రపంచానికే, దాన్ని నేను సమర్థించడం లేదు. బట్ ఈజ్ ఏ అన్ఫార్చునేట్ థింగ్ ఏంటంటే ఢిల్లీలో ఆ రైట్స్ అవ్వడము ఎవరైనా ప్రాణమే, ప్రాణం అనేది ఒక ప్రీషియస్ థింగ్, చాలామంది ప్రాణాలు కోల్పోయారు. అది నేను దాన్ని ఖండిస్తున్నాను. థ్యాంక్ యూ వెరీ మచ్ అండి. అలానే మనకు ప్రభాకర్ గారి అభిప్రాయం కూడా తెలుసుకుందాము. సో సిఏఏ అండ్ ఎన్ఆర్సి దీస్ రెండు బిల్లుల్ని పార్లమెంట్లో ఆమోదించాలని, దాన్ని బిల్లు తయారు చేసి బీజేపీ గవర్నమెంట్ తీసుకురావడం మంచి పరిణామమే. ఆఫ్ కోర్స్ దేర్ వాజ్ అ లిటిల్ కన్ఫ్యూజన్ అండ్ ఆల్సో ద మచ్ కన్ఫ్యూజన్ వాజ్ క్రియేటెడ్ బై certain section of media, probably in the people. That is very common in now, even in America and on, you know, Andhra Pradesh or in India, this is a very common problem. So media is definitely is a part of the cause. So edemaina gaani CAA and NRC both are needed for a country like India. Manam chaala manam binnatvamlo ekatvamlaaga manam anni రిలీజన్స్ అందరూ మనము సభ్యత్వంతో బతుకుతున్నాము, బట్ అట్ ద సేమ్ టైమ్ అవర్ నైబర్స్ వీ హ్యావ్ అ ప్రాబ్లమ్ ఫ్రమ్ నైబర్స్, ఐ మీన్ టెర్రరిజం అవుట్ యూనో అవుట్ సైడ్ టెర్రరిజం. సో అండ్ ఆల్సో వీఆర్ వరీడ్ అబౌట్ నౌ ఐ మీన్ హోమ్ గ్రోన్ టెర్రరిజం. సో మై పాయింట్ ఈజ్ వీ హ్యావ్ సచ్ అ నైబర్స్ పాకిస్తాన్ అండ్ బంగ్లాదేశ్ యూనో సమ్ అదర్ కంట్రీస్ ఈవెన్ చైనా ఇంక్లూడింగ్ దే ఆర్ వెరీ cutthroat and then they want to bog down India prosperity and then they want to, you know, prosper. That is a mindset, that's no doubt in my mind. At the same time they create problems, you know, ras madesa sarihadullo problems create chestune unnaru, everybody knows. And at the same time they are infiltrating even terrorists from outside to inside. So and also we are seeing a such a you know, sometimes it worries everybody, like if you deeply think about India, what is going to happen, such a big country, big democracy developing rapidly, and it's if it becomes more volatile between the religious you know really religions, I think that becomes really really bad for the whole country. Mana prosperity pakkana pakkana pedithe asalu country pramadaniki ante unikike muppu vache avakashalu undayi, endukante man we have seen arab countries lo emaindi, arab spring countries ani emaina nashanam ayipoyinayi pakka, every country, all you know, all Islamic countries are like really in a bad shape. At the same time, even if you look at the Europe, because they bought a lot of people from Islamic countries, and then they are facing the homegrown terrorism. That's a fact, whether you agree or not. And then England is one of the worst, and then French is gone.
And then also Belgium is gone. Germany, there is a brewing lava. It can erupt any time. It's like a ticking bomb, you know, it's a time bomb. So I think in the wake of all this, I think Modi's perspective and Modi and BJP's perspective to make sure that, you know, the home and the outside terrorism is not, you know, coming into the becoming a homegrown terrorism or a fomenting already existing feelings of the, you know, existing lo unna vallanu ante vallanandarni vallu rechagotti cheyakunda oka సమగ్రమైన ఒక ఇమిగ్రేషన్ విధి విధానాల మీద పనిచేస్తున్నాం మనము. ఇమిగ్రేషన్ విధి విధానం మనకు సరిగ్గా లేవు, ఎందుకంటే ఇట్స్ ఫ్రమ్ 1950 ఇట్ ఈస్ గోయింగ్ ఆన్ అండ్ ఆన్ అండ్ ఆన్. ఐ థింక్ దే వాంట్ టు కీప్ ఏ కంప్రహెన్సివ్ అండ్ దెన్ ఏ డాగ్మా ఇస్ ఎ ప్రోటోకాల్ ఫర్ ద ఇమిగ్రేషన్ ఆర్ ఇమిగ్రేషన్ యాజ్ ఏ ప్రయారిటీ నౌ, బికాస్ యు నో ఇమిగ్రేషన్ వాజ్ నాట్ ప్రయారిటీ ఫర్ అస్ బికాస్ వీ ఎవర్ immigrating everywhere. So now we have a immigration problem because of terrorism. It's not, you know, so terrorism is the main priority for not only for India, even for America. Top priority is not the development, not the stock markets. Top priority is how can we secure our country. That's the top priority. That is exactly what CAA and NRC, no matter what it is, I think there are people, yes, the Muslims of, you know, on a certain section of Indian political parties, and then, you know, certain celebrities of certain media is just making these things worse. I think it's going to be detrimental if this continues without a solution. I think I would support CAA and NRC in the wake of, you know, protecting the country and then prospering. That's all it is. So thank you very much. Just one comment. I think bill, CAA bill pass aye mundu, BJP minorities nu educate jesi, convene jesi, ante ee bill nu pass jese appudu ee bill valla meeku em nashtam jaragadi anedi valaku oka confidence create jesi unde unte ఇంత గొడవలు జరిగేది కాదని నేను అనుకుంటున్నాను. ఎక్సలెంట్ పాయింట్, దట్ ఈస్ ఎ వెరీ ఇంపార్టెంట్ థింగ్. ఎందుకంటే మన దగ్గర చాలామందికి ఏంటంటే మోస్ట్ ఆఫ్ దీస్ పీపుల్ డిపెండింగ్ ఆన్ ద మీడియా, మన ప్రభాకర్ రెడ్డి గారు చెప్పినట్టుగా ఈ మీడియా కానీ కొంతమంది మేము మేధావులమని చెప్పుకునే వాళ్ళు, వాళ్ళకి ఏం తెలు, వాళ్ళ అయినా మేధావులో కాదో తెలియదు, కానీ వాళ్ళు కూడా ప్రజలను చాలామంది పొలిటికల్ పార్టీసు మీకు ఈ సిఏఏ వలన మీ యొక్క రైట్స్ కోల్పోతారు, మీరు ఈ దేశంలోనే ఉండరు అనేది ఒకటి అట్లా అలాంటి ఫియర్ను క్రియేట్ చేసినారు. దానివల్ల ఇదన్నీ ప్రాబ్లమ్స్ అవుతున్నాయని నేను అనుకుంటున్నాను. థ్యాంక్ యూ వెరీ మచ్ అండి. దేర్ ఇస్ అ ఫియర్ అండ్ కన్ఫ్యూజన్, బట్ ఓవరాల్ యూనో లైక్ వాట్ దే ఆర్ ట్రైయింగ్ టు డూ ఇస్ లైక్ సెక్యూర్ ఇండియా.